오늘의 소식을 알려드리겠습니다. 가을이 짚어가고 나무들은 뛰어온 빛으로 물들어갑니다. 초록잎 사이로 고개를 내밀 형형색색의 단풍은 너무 아름답습니다. 올해는 더위 때문에 예년보다 단풍이 늦어져 이번 주가 철저이라고 하는데요. 가족과 함께 자연 잊은 선물을 보러 가며 좋은 것 같습니다. 얼마나 안 나은 가을 단풍의 아름다움을 흡덕지해 보시기 바랍니다. 오늘의 날씨를 알려드리겠습니다. 강현우 기상캐스터 나와주시기 바랍니다. 지금까지 권유나 아나운서였습니다. 고맙습니다.